ก่อนกลับบ้าน ธิดาลาวก็ยังแบ่งน้ำใจให้ตาวีคนข้างนอนนาคาเฟ่ โอ้โห น้องคือว่าใจดีแท้ มีของแล้วบ่ฮุบบ่หอบเอาไปบ้านเกิดเมืองนอนเพียงแต่อย่างเดียว น้องเลาะแบ่งปันให้กับคนที่ฮู้จัก สุดยอดเลยธิดาลาว สวัสดี สบายดี เอฟซี แฟนคลับทั้งลาวและไทย มาพบมาพ้อกันอีกแล้วท่านผู้ชม หว่างกี้นี่เป็นคลิปหนึ่งที่แจ้งข่าวป่าวประกาศให้กับแฟนๆ ชาวสะหวันนะเขตได้ฮับได้ฮู้ว่าน้องธิดาลาวได้ออกเดินทางมื้อนี้เด้อ ไปทางฝั่งสะหวันนะเขต มีภารกิจหลักๆ ก็มีสองอย่าง อย่างที่หนึ่งจะต้องได้ไปจ้ำพาสปอร์ต เพราะว่าวีซ่ามันหมดพอดีแล้ว 30 วัน อย่างที่สองจะต้องได้ไปให้กำลังใจแม่เมย์ แม่บังเกิดเกล้า ช่วงนี้เพิ่นบ่สบายแฮงว่าซั่นเด้เนาะ น้องก็เลยได้มาเบิ่ง อันที่สามนี่ท่านผู้ชม น้องก็ได้นำเอาขนมของต้อนจากวัดลืออำนาจและวัดพระธาตุหนองบัว อยู่ทางฝั่งอุบลที่น้องธิดาลาวไปซ่วยงานแห่เทียนพรรษานั่นเนาะ ได้มาหลายเลยแหละ หลายเป๋าเลย ก็เอามาเพื่อจะเอามาแจก มาสานต่อ มาทำบุญต่อให้กับพี่น้องชาวโพนยานางได้กินเนาะ ได้ซมได้ใซ้ขนมของต้อนนี่นำกันหมดสู่ผู้สู่คนนั่นเองเนาะ แต่ว่าก่อนที่จะเดินทางออกจากนอนนาคาเฟ่เนาะ ธิดาลาวบ่เป็นคนโลภมากโลภา ธิดาลาวบ่แม่นคนที่หวังเอาตนเองรอดเพียงคนเดียว แล้วปล่อยถิ่มคนบ้านศรีวิไล ปล่อยถิ่มคนในชุมชน ธิดาลาวบ่เป็นคนแนวนั้น ได้มาแล้วน้องต้องแบ่งปัน สังเกตบ่ ขนมของต้อนได้มาจากอุบลพุ้นนะ ยังบ่ทันออกดินแดนอุบล แบ่งให้ผู้นี้ แบ่งให้ผู้นั้น เอาไปแจก ซ่วยกันเอาไปแจกตื่ม เอาไปสานต่อ ทำบุญร่วมกัน เบิ่งแหน่ นอกจากให้เขาเจ้ากินแล้ว ยังให้เขาเจ้าไปแจกต่ออีกตื่ม ท่านผู้ชม เอฟซี แฟนคลับ แล้วมื้อนี้นี่นะ ก่อนออกเดินทางน้องธิดาลาวก็ได้แจกเช่นเดียวกัน ท่านผู้ชม อิงตามเพจของสิทธิ์พีเคเนาะ สิทธิ์พีเคออกมาโพสต์เมื่อ 3 ชั่วโมงพร้อมกับรูปภาพ ดังที่ทุกคนได้เห็นในสไลด์โชว์นั่นแหละ ต้องขอขอบอกขอบใจภาพจากสิทธิ์พีเคเด้อ ท่านผู้ชมเนาะ สิทธิ์พีเคได้ออกมาโพสต์เคลื่อนไหวว่า ธิดาลาวแบ่งปันข้าวหนมก้นบาตรให้กับตาวี ว่าซั่นนี่เนาะ ตาวีก็น่าจะเป็นคนพื้นที่บ้านใกล้เฮือนเคียงกันนั่นละมั้ง ท่านผู้ชมเนาะ ใกล้กับนอนนาคาเฟ่ มาเห็นรูปภาพ ป๊า น้องธิดาลาวแล้วก็แม่นไปค้นเอาขนมเนาะ มาถอกลงแคไม้ไผ่ แล้วก็มาจัดสรรปันส่วนใหม่ มาเก็บเมี้ยนมัดจัดแจงใส่ถุงให้มันเป็นระเบียบเรียบร้อย เบิ่งแหน่ทุกคนเอ้ย เนาะ ให้มันเป็นระเบียบเรียบร้อย แต่ว่าข้อยก็บ่แน่ใจว่าอันนี้นี่ ภาพต่อไปนี่เป็นภาพที่สวนของตาวีบ่ หรือว่าอันนี้อยู่ในโซนของนอนนาคาเฟ่ ตาวีมาฮับเอาเองบ่ หรือว่าน้องธิดาลาวเอาไปส่งให้อยู่ที่อันนั้น เถียงนาของตาวีบ่ ท่านผู้ชมเอ้ย เบิ่งแหน่ทุกคนน่ะ มียายรุ่นไปนำ โอ้โห มียายรุ่นไปนำ พาหลานสาวไปทำความดี ท่านผู้ชม เอฟซี แฟนคลับ เห็นบ่ล่ะ คนใดที่พัดผ่านมาเห็นรูปภาพเหล่านี้ มาเห็นการโพสต์เหล่านี้น่ะ ทุกคนล้วนแล้วแต่ยินดีปรีดา สนับสนุนส่งเสริมน้องธิดาลาว น้องทำความดีในวัย 12 ปี บ่มีผู้ใดเนาะ บ่มีผู้ใดว่า โอ้ นั่นแหละ นี่แหละ นู่นนี่นั่น แต่แตกต่างจากบางคนบางท่านเด้ คนที่บ่แม่นเอฟซี แฟนคลับเนาะ บ้านศรีวิไลก็มาคอมเมนต์บอกเจเบาลาวแหละ โอ้ย มันบ่แม่นเอฟซี บ้านเฮา มันบ่แม่นคนเฮาดอก คันคนเฮานี่บ่มีผู้ใดสิคิดแนวนั้น เห็นบ่ล่ะ เขาสนับสนุนที่น้องธิดาลาวมีนิสัยที่แบ่งปัน แบ่งปัน แบ่งปันความสุข บ่แม่นว่าพระอาจารย์ให้กูแล้วกูจะต้องกินผู้เดียว กูสิมีความสุขผู้เดียว โอ้ย กูสิเอาไปแจกให้พี่ให้น้องกูคนเดียว บ่แม่นแนวนั้นในนิสัยธิดาลาว จะต้องแบ่งปัน แต่การแบ่งปันนี่คือการทำความดี คือการสร้างความดีให้เกิดในชุมชน มื้อนี้ธิดาลาวได้ฮับมา ธิดาลาวก็แบ่งปันไป ในเมื่อธิดาลาวอยู่ชุมชนน่ะ แบ่งปันให้ผู้นี้แหน่ แบ่งปันให้ผู้นั้นแหน่ มันก็เกิดการปรองดองฮักแพงกันในชุมชน มื้อนี้ธิดาลาวให้เขา มื้อหน้าเขาก็สิมาให้ธิดาลาว บ่ว่าจะเป็นของกินของอยาก ผลหมากรากไม้ ข้อยมีอันนั้น เจ้ามีอันนี้ มาแบ่งปันให้กัน เฮาต้องเริ่มจากเฮาเป็นผู้ให้ก่อน บางคนนี่รอท่าแต่คนอื่นมาให้โตก่อน บางทีคนอื่นก็รอท่าให้คนอื่นไปให้ก่อน ต่างฝ่ายต่างรอท่า มันก็เลยบ่เกิดการแบ่งปันกันในชุมชน มันก็บ่เกิดการความสามัคคีความฮักแพงกัน มื้อนี้ธิดาลาวเริ่มให้ มันเป็นจุดน้อยๆ เนาะ จุดน้อยๆ จุดน้อยๆ จุดเริ่มต้น แต่อย่าลืมว่าคนอายุ 12 ปีสามารถคิดแนวนี้ได้แล้ว นั่นแสดงว่าผู้ที่บอกที่สอนของธิดาลาวนี่เป็นคนดี บ่ว่าจะเป็นพ่อภูแม่เพิ่ง ตาหว่าง ยายรุ่นนี่ สอนน้องธิดาลาวมาดี เอฟซี แฟนคลับทั้งฝั่งลาวฝั่งไทยเห็นแนวนี้แล้ว ล้วนแล้วแต่ยินดีปรีดากับน้องเลย น้องคิดแนวนี้นะ ขนาดน้องมีแต่ส่ำนี้ การงานยังบ่หลาย รายรับยังบ่มีหลาย น้องก็ยังช่วยเหลือสังคม เอื้อเฟื้อเผื่อแผ่แบ่งปันกันขนาดนี้ แล้วพวกเจ้าคิดเบิ่งว่าปีหน้าปีใน ถ้าหากว่าน้องสามารถรับงานได้เต็มสปีดแล้ว แบบถูกต้องตามกฎหมายแล้ว พวกเจ้าคิดเบิ่ง คันถ้าน้องมีรายรับจากงาน พวกเจ้าคิดเบิ่งว่าธิดาลาวจะเฮ็ดหลายขนาดไหน เอื้อเฟื้อเผื่อแผ่การแบ่งปัน เพราะฉะนั้นนะพวกเจ้าจงพากันสนับสนุนให้ชุมชนมีคนแบบธิดาลาวอยู่หลายๆ โลด สนับสนุน อย่าสู่ไปสนับสนุน โอ้ย อย่าสู่ไปเฮ็ด เจ้าเสียเปรียบหมู่ เจ้านู่นนี่นั่น เขาเอาเปรียบเจ้านะ เจ้าได้หลายกว่าหมู่ เจ้าสิไปแบ่งปันคนอื่น นู่นนี่นั่น คือการสนับสนุนให้คนเนรคุณ คือการสนับสนุนให้คนบ่ฮู้บุญคุณชุมชนที่อยู่ เนาะ และคนคนนั้นก็น่าจะเป็นคนเนรคุณต่อครอบครัว ต่อพ่อแม่ คนที่คิดแนวนั้นหั่นน่ะ อยู่นำกันเป็นครอบครัว อยู่นำกันเป็นพี่เป็นน้อง แล้วเจ้าสิมากินหรูอยู่สบาย เจ้าได้เงินได้คำหลายกว่าหมู่ และอีกหลายคนกินอดๆ อยากๆ ขาดๆ เขินๆ ไปงานก็ได้จกถุงตัวเอง นู่นนี่นั่น ซึ่งมันเป็นแนวคิดที่บ่ดีเลย ผู้ใดคิดแนวนั้นนี่ ท่านผู้ชมเนาะ เอ้า อันนี้ก็คือแสดงความยินดีกับพ่อภูแม่เพิ่งกับตาหว่างยายรุ่น ได้ลูกได้เต้าได้หลาน ที่ฮู้จักฟังความ ข้อยเชื่อว่าน้องธิดาลาวนี่นะ บ่ฮู้คิดแบบนี้ผู้เดียว คันกรณีว่าบ่มีญาติพี่น้องพ่อแม่ พ่อภูแม่เพิ่งยายรุ่นคอยบอกคอยสอน คันบ่มีพ่อเฒ่าแม่เฒ่า แม่ผู้อยู่ทางบ้าน คอยบอกคอยสอนน้องธิดาลาวมาดี น้องธิดาลาวก็คงบ่มายืนอยู่จุดนี้ได้ เพราะฉะนั้นแล้วเนาะ ต้นไม้เนาะ ลูกไม้หล่นบ่ไกลต้น น้องธิดาลาวเป็นออกผลขึ้นมาเป็นผลที่ดีสวยงามขนาดนี้ ก็คือย้อนว่ามีต้นพันธุ์ที่ดี บ่ว่าจะเป็นต้นพันธุ์แม่เมย์ พ่อเฒ่าแม่เฒ่าทางฝั่งลาว บ่ว่าจะเป็นต้นพันธุ์อยู่ที่ประเทศไทย พ่อภูแม่เพิ่ง ตาหว่างยายรุ่น ยายเพชรยายศรี คนอ้อมแอ้มบริเวณชุมชนของศรีวิไล คอยบอกคอยสอนมาดี จึงเฮ็ดให้นี่แหละ ออกผลมาเป็นธิดาลาว กลายเป็นคนดีของสังคม แบบอย่างที่ดีของศิลปินรุ่นใหม่ ขอฝากฝังคลิปนี้เอาไว้ในอ้อมอกอ้อมใจ เอฟซี แฟนคลับบ้านศรีวิไล และพ่อๆ แม่ๆ เอฟซี แฟนคลับน้องธิดาลาวอยู่ทางฝั่งประเทศลาว ขอคนละหนึ่งไลค์หนึ่งแชร์ เช่นเก่าเช่นเคย พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี